하나만 어떻게 이든 그래요. 아니 불러 아니 까비야.
Tytönjestä Uudepää tyy Häti hippipään Hippipään Tytön Anh tâm tình nhỏ khi hai nhỏ từ tao từ hiệp đi cả âm đi để cái gì nghe đi từ cái nhỏ để hành động từ à vừa mà Nếu thì thăm thêm cái hồ nào có mà nếu thì thăm thêm cái hồ nào cũng
여기가 30분 하라고. 정인 엄마가 정인이 만나서 반가워서 밥이 잘 넘어가겠네. 해? 엄마한테 얘기 좀 해. 맛있다. 시다고. 김치. 너 학교 벽화 응. 멋있어? 잘 그리고 있어? 근데 봐봐, 근데 좀 다리도 보정이야. 아직도 조정해야 돼? 응. 그 연결 배인데 해도 돼. mấy cái thằng nào mà hành có tiền rồi có thứ nó hành như cái tất cả hàng nó có hành trăm nhật 아니, 생각해갖고 예쁘게 잘해. 멋있게. 많이도 먹네. 다이어트 해야지, 다이어트. nó nhà mà nuôi tăng là thì 여기는 언니 가게예요. 언니 가게에서 제가 언니 도와서 일을 하고 있어요. 애기 뵀을 때는 정인이가 장애가 있는지 없는지조차도 몰랐어요. 근데 자라면서 이렇게 말을 할 시기에 말을 못하고 그래서 그냥 늦대네 나보다 싶어서 신경을 괜찮겠지라고 생각을 하고 있었는데 어느 정도 이제 돌 지나고 나니까 병원에 갔더니 그런 판명을 내리더라고요. 그래서 그때 말했던 의사 선생님이 말씀하셨던 게 굉장히 충격적이었어요. 그러니까 완전 얘는 이 애기는 완전 농아니까 농아 교육을 시켜라. 아무래도 동생보다는 정인이한테 신경을 더 많이 썼어요. 쟤한테는 진짜 많이 돈적으로는 엄청 많이 투자했어요. 이렇게 빨리빨리 해. 어디 갔지? 요거를 지금은 컸으니까 그런 거를 많이 안 물어보죠. 아빠가 왜 갔는지 그걸 아니까 미국 적응하는 거를 못해서 그랬어요. 그래갖고 여기서 노력은 전혀 해보지도 못하고 그냥 싫다, 못 살겠다. 아무래도 정인이한테 힘들게 했던 부분이 아빠에 대한 그런 문제도 있었고 또 그다음에 여기 와서 적응이 한국에서 적응하는 거하고 틀리기 때문에 안 웃었었어요. 근데 그 데프스쿨로 옮기고 나서는 많이 얼굴이 밝아졌어요. tao có tên cô này hình như mình ăn nhà thì mà thì đó bà ăn cái gì 근데 하대디 maybe 하대 왜 하대 봐 좀